쿠팡에서 이 제품 한번 사보시길 추천드려요. 탈취와 살균 한 번에 해결하고 싶으신 적 있으신가요? 누분 이 제품 한번 사용해보세요. 베르가못, 명풀, 차가버섯, 로즈마리, 레몬 등 자연 유래 성분으로 만들어 머리 아픈 인공향이 아닌 자연스러운 향이라 자주 사용해도 부담이 없습니다. 어린이용품 전용 테스트로 안전 확인 인증을 받았기에 씻기 힘들거나 세탁이 어려운 어린이용품에도 마음 놓고 사용할 수 있습니다. 이불, 베개 등 자주 세탁하기 어려운 침구류도 누분만 뿌리면 자연스러운 향기가 감싸줘서 잠이 솔솔 옵니다. 신발장 및 자동차 매트와 시트에 뿌리면 미세 분사 스프레이의 풍성한 분사력으로 곳곳의 냄새와 세균을 한 방에 싹 잡아줍니다. 냄새와 세균을 한 방에 없애고 그 자리엔 자연스러운 향만 남겨주는 누분. 화면 속 상품명을 눌러주시면 구매 가능합니다.